오. 아니야. 아니 왜? 불타올라. 아니 이렇게 미친 듯이 타는 거야 도대체 왜? 문 닫았는데? 저 나무 이제 당장. 아니 문 닫았으면은 산소가 덜 들어갈 텐데 이상하다. 그럼 저 위로 뭐지? 올라가니까 많이 되는 거지. 뭐지? 봐봐라 또 이제 열어보잖아. 뚜둥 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 짱! 뜨거워. 따뜻해. 너무 뜨거워. 뜨겁게 이게 더 뜨겁지.